গুদগুদি করস কেনে? কিতা অইছে? তুমি নু বিয়াত গেছি, আমারে খাইতে দিলায় না কিতার লাগিয়া? সার্ভিস ম্যানে আনিয়া প্রথমে মাংসর বাদিয়া দিছে, তুমি আমারে খাইতে দিছো না। তুমি আমারে কিতার লাগি যাচিলায় না? বেটায় একবার কইছে খাইতায় নি, খাইতায় নি, আমি কইছি না। এরপরে তো তুমি আবার কইতায় আছলায় তুমি, আমার ফুরিয়ে খাইবো, আমার ফুরিরে জুরে লইয়া দিলাইতায় আছলায় তুমি। এখন তুমি আমারে লইয়া দিছো না, সার্ভিস ম্যানে বাদিয়া লইয়া গেছে গিয়া। এখন আমি কিতা খাইছি? উপাস আইছি বিয়া থাকিয়া। ইতা করলায় কিতার লাগিয়া? 3000 টেকা দিছি আমি বিয়াত, আমারে একদম খাইতে দিছো না। ইয়া আল্লাহ মালিক, তো তুই খাইছত না করিয়া আমি কিতা জানি? আমি তো কইয়ার তুই মনে কয় আর খাইতে না, এর লাগি আমি আর মুখে কইলাম না। এর বাদে তুই খাইতে খাইতে মুটা অই যাইরে, তোর যে শরীলর ক্ষতি করবো, এর লাগি আমি কইছি না। তো একবারে তুই লইছত না নি? তুমি আমার আম্মা নি না দুশমন, আমি অখানতা বুঝলাম না। তুমি আমারে খাইতে দিলায় না। আমি 3000 গু টেকা, কেরকেরা 3000 গু টেকা, আমার কলজাত ধরের, আমি 3000 গু টেকা দিছি। তুমি আমারে এক প্লেট ভাত খাইতে দিলায় না, আমারে এক টুমা গরুর মাংস লইতে দিলায় না। ইতা কিতা করলায় গো মাই? ছি, ছি, ছি। ইয়া আল্লাহ গো মাই, একবারে তুই উপাস আইছত করি। তে আইলে কেনে? তে নাচিয়া তুই আইলে, আর না তো আমি হেশর সফো বওয়াইলাম অনে। একবার আমি বই গেছি, এখন মানষে, ক্যামেরাম্যানে ভিডিও করের, বাদে বেটায় কইবো, কতবার বইতাম আমি ইনো প্লেটো। কইবা খাইতে খাইতে আমি মরি যিয়ার। এখন তুমি আমারে খাওয়াইতে দিছো না, এখন অততা মাতো কিতার লাগিয়া? আচ্ছা যা, যা, তোরে আম্মায় আরক বিয়ার দাওয়াত আইছে, হখানো লইয়া যাইমু, আর সামনে বাদিয়া আইলে আমি ধরিয়া রাখিলিমু, কইমু যে আপনারা বাদিয়া নেইন না যেন, আমরার চাহিদা মতো খাইয়া বাদে দিমু অনে বাদিয়া, বাদিয়া নিতে দিতাম না। তো মানষর কাছে এখন ভাত বানাইতায় চাইরায় আমারে, এখন আবার ভাত বানাইতায় চাইরায়, কালার বানাইতায় চাইরায় মানষর কাছে, আমি তুমার লগে আর নাই। গাইস, দেখরানি সিঙ্গারা, কুরকুরে মুড়মুড়ে মচমচে। এখন ই সিঙ্গারাগুলা আমরা খাইমু, কারণ ই সিঙ্গারাগুলা বানাইছইন আমার বৌমায়। দেখতেও লাগতেছে অনেক কুরকুরে মুড়মুড়ে, কিন্তু এগুলা খাইতে কেমন লাগবে, I have no idea. So I নাবা ইংলিশ মাততে নাবা দে বেড়া লাগবো, মানষে আইয়া বেড়া কইবা নতুন আইএলসো মনে ভর্তি অইছইন তাই। আচ্ছা, আমি এখন খাইমু। গরম, অনেক গরম, কুরকুরে মুড়মুড়ে। গাইস, যে গরম। ছোট তালু জ্বলি গেছে আমার। একবার বুঝি আর একবার গরম বার অইছে। একবার ফু দিছি, আর একবার গরম বার অইছে। আমি ফালাইছি। ইয়া গো, কুনবায় গরম বার অইলো? আমি ফটো দেখিয়ার না, কুনবায় গরম বার অইলো গো বইন। গাইস, ঠান্ডা অউক, বাদে খাইমু, এখন খাওয়া সম্ভব নায়।